이제 청소는 제가 안 해요. 스펙 보는 남편이랑 디자인 보는 제가 둘 다 만족한 게 로보락 S10 맥스 V 얼트라거든요. AI 사물 인식이랑 회피 기능이 있어서 가구 사이도 끼거나 멈추는 일 없이 돌아다니고 문턱이나 두꺼운 매트도 잘 넘어가서 집 전체를 알아서 돌아다니면서 청소해줘요. 브러쉬도 양방향 메인 브러쉬 2개랑 사이드 브러쉬까지 총 3개라 먼지는 물론이고 머리카락도 엉킴없이 잘 빨아들이고요. 물걸레는 분당 4,000의 진동에 압력도 더 강해져서 바닥 닦고 나면 집이 훨씬 깔끔해진 느낌이에요. 도크에 더스트백도 있고 물걸레는 100도 고온수로 세척하고 55도 열풍으로 건조까지 해주니까 위생관리도 진짜 편해졌어요. 이제 청소는 진짜 로보락한테 맡기고 살아요.